發。個人啊，快下位係乜字嚟嘅？對，真的沒有人會做哎，好像好棒啊！还好吧。让你们拍一下，有什么感受？大家要出发了。什么感受？好累，好想睡觉。现在才11点，真的感觉11点03分。我们还没出发，有点晚，其实。多人喺度。全部人都唔知係想睇。Yo, what's up, man？ 我是康妮的好朋友。拜拜，拜拜，拜拜。完了。哇，五合目，耶！还好吗？大家感觉？骑好嘞，可以的。仲未到六合目，而家係五合。那个发热衣太热了，现在不热了。我哋行咗大概50分鐘，應該去到六合目再休息啩。我諗。OK， 好，影大合照先。啊，好喘哦！你要讲话啊？好累哦，好累哦！哎，我要风那么大，你的脸是应该苍白的吧？已经变。不要风那么大了。太近了吧？太近了。七合目，现在七合目。我们现在7合目，吸起来，今天预计要爬到8合目。可以。心跳加速哎，你们有没有？驚啊！好高啊，其實心跳加速。哇，頭好喘咯。睇老婆婆，拍着偷偷拍。啊，幾經辛苦，我哋終於嚟到，嚟到8合目太子館。我哋仲要再上去，可能要上個零鐘，好辛苦。頭先要手腳並用。爬上嚟，用棍都冇用。累嗎？還好。累嗎？不會，好精神啊！大家看起來。
目標發完妝啦，耶！這是猴哦，耶！我是康妮的好朋友。自己的攝影師沒有拍，康妮的粉絲，没有，我是康妮的朋友。康妮的粉絲，康妮的朋友。好了，唔該你們，耶！行咗6個鐘頭40分鐘，哇，好唔容易啊！我覺得係咁處咯，其實不過後尾去到7號門之後適應咗就好啲啦。今晚食完咖喱飯之後，可能凌晨1點幾就出發啦。check in 先。我的早餐10點半，你諗啊？啱啱食完飯，跟住1點再起身，1點半出發去睇日出。因為而家仲未攻頂嘅，因為攻頂應該要2個鐘。可能就是沒有什麼水讓你洗手。係咯。香港都幾個鐘。有高級。好，陣間再。不會是花錢的廁所？沒有。就死啦！不到，好辛苦啊！爬上嚟，其實仲未上山頂咯，而家係我諗仲有400米左右先到山頂。跟住吸入嘅衛生工具，好自由。すごいね。大家都好興奮。喺度瞓咗1個鐘，因為啲人上到嚟之後都會開心下山啦！下山啦！爬完富士山，你的好朋友跑富士山了。OK， 好。來了。對。好吃。绿毛秋的好吃。绿毛秋會。就是辣椒包。好大。嗨，就係坐邊張凳。嗨，我喺富士山翻嚟啦。如果你問我會唔會再爬多次富士山呢？呢個 moment 我會答你應該唔會啦，因為唔想再經歷多次高山反應，同埋冇得沖涼啦，實在係好大嘅折磨，我覺得。但係無可否認咧，係一個好難忘嘅體驗嚟嘅。主要係因為咧，我哋同行嘅朋友都好好玩啊！我哋係10個人啦，我一個香港人，然後一個馬來西亞人，一個韓國人，其餘咧都係台灣人嚟嘅。但係神奇咧就神奇在我哋有共通語言，而且係大家都相處得好融洽嘅，係啦。所以咧最後都想多謝翻我呢班朋友，謝謝你們哦，謝謝你們陪我一起去爬富士山，然後希望疫情過了以後，我可以去找你們，或者是你們來香港找我啊，我們再一起去爬其他山嘞。下次再見嘍，拜拜。